코골이랑 무호흡 치료를 많은 병원에서, 많은 업체에서 시행하고 있는데 실패율이 되게 높아요. 뭐 인터넷 보면 욕도 많이 해놓고 하는데 그 이유가 가장 큰 게 뭐냐면 제 개인적인 생각으로는 원인 규명을 안 해요. 그러니까 코골이는 그냥 코골이라 이러고 치료가 들어가면은 실패하거든요. 그러니까 코골이 모든 의학적인 문제는요. 가장 중요한 건 진단이 정확해야 돼요. 이분의 이빨이 단순히 아픈데 썩은 거냐, 신경까지 나빠진 거냐, 뿌리까지 나빠진 거냐 구별해서 치료를 해야 되거든요. 안 그러면은 결국에는 쓸데없는 치료가 되는 거기 때문에 코골이는 딱 두 가지의 가장 큰 이유가 있어요. 첫 번째, 숨 쉬는 힘이 약해진다. 두 번째, 숨 쉬는 구멍이 눌린다. 뭐가 메인지를 찾아야 돼. 뭐가 메인이냐. 나는 뭐가 가장 이 중에서 문제가 되는 거냐를 확인하고 그거를 포커스를 맞춰서 치료를 하게 되면 치료가 굉장히 성공률이 높아지는데 무작정 그냥 치료하면 굉장히 힘들어집니다.